เอาไปได้ เอาบ่ บ่หมาน บ่หมาน บ่ได้ทับมัน ฮะ มันเข้าก่อน มื้อเช้าทับยัง บ่ได้ทับ เพาะแต่แลงวานนี่พุ้น วานนี่หั้นได้ทับบ่ ไผสิทับ บ่ บ่ นอนลุ้นเบิดคืนว่า เออ ยังปืนนี่ โอ้ ลุ้นเป็นลุ้นได้พ่อใหญ่จ้อยเพิ่นนี่ กินกาแฟซองซองนั่งลุ้น โอ้ นี่นายพันกุ้ง ฮะ กินอูปลากังนี่ อ๋อ บ่อยากปานใดแหละ บ่ปานใดจั่งใด ยาบำรุงหลังๆเลยนี่ แม่นบ่ แนวเจ้ามัก โอ้ เน้นบ่เขาให้ไก่ตีกิน แม่น เขาจะไปให้ไก่บ่ อ่ะ ทักทายสบายดี FC เบิดสุขุสุคนเนาะ สบายดีตอนแลงๆทุกคน มื้อนี้ก็ยังอยู่ป่าคือเก่านะ ตอนนี้ก็เวลาอยากเข้า 5 โมงกว่าๆแหละ นายพรานก็สิไปหาลาดแลงเนาะ ส่วนว่าทีมงานนี่ก็ไปแล้วแหละทุกคน ก็คือพรานทองแท้ แล้วก็แม่ทัพกุ้งเพิ่น พรานเป่า ออกหาเลาะขัวแล่นเนาะ รอบแลง ส่วนนายพรานเองนี่ก็บ่ได้ไปนำหมู่เพิ่น ของอันนายพรานอยากไปลาดแลงเด้ พุ้นแหละ สิขึ้นแถวจ่ายภูพุ้นแหละ เพราะว่าช่วงนี้มันก็หาเนื้อยากนะ นายพรานก็อยากลองเบิ่งแหห่างเบิ่งนะ เฮาขัวแต่แล่น เฮาก็บ่ค่อยหมานสัตว์ใหญ่ มื้อนี้นายพรานสิไปหาดักสัตว์เที่ยวเนาะ หาเลาะซ่อมสัตว์เที่ยวนะ ว่าสิเป็นจั่งใดเนาะ ไปเบิ่งนำกันหั้นแหละ สัตว์ป่านี่มันก็หายากแหละทุกคน ว่าเรื่องสัตว์ใหญ่หรือว่าหมากวอกหมากเวอนี่ก็หายาก ช่วงฤดูนี่มันก็ มันบ่ค่อยมีอันหมากไม้กินนะ มันก็หายากเป็นพิเศษแน่ ถ้าว่าเฮาบ่โชคอีหลีอะหลอ เฮาก็บ่ค่อยสิได้มันเนาะ ช่วงนี้ มันก็บ่คือเดือน 9 เดือน 10 เนาะ หรือว่าช่วงหน้าฝน ดินคุ้มๆหั้นแหละ แนวอยู่แนวกินของหมูป่านี่มันก็สิหลาย บ่ว่าสิเป็นอันหน่อไร่บ่ หรือว่าหมากบก แล้วก็หมากแต้นี่ก็มีแนวกินหลาย เฮาก็สิหาง่ายแน่ เพราะว่าอันเปรียบดังมันแขนคอหั้นแหละทุกคน หมากเวอนี่เวลามันกินอันหมากบกนี่มันก็ต้องมีเสียงดังเนาะ บ่ว่าสิกินหมากแต้ หรือว่าบักกอกเหลื่อม เฮาก็สิได้หาง่ายช่วงนั้น แต่ฤดูนี่ เฮาหายากสุดๆเลย ถ้าบ่ลงทุนลงแฮงอีหลีนี่บ่หมานเลยทุกคน มื้อนี้พุ้นแหละสิเลาะขึ้นจ่ายภูพุ้น ไปทุกคนเอ้ย ไปเบิ่งนำกันว่าเฮาสิหมานอีหยังมื้อนี้เนาะ ก็ยังบ่ฮู้ได๋ เลาะไปเรื่อยๆหั้นแหละ เออ ไปบ่ท้อ สักวันเฮาต้องหมานทุกคน ไปเบิ่งนำกัน ตอนนี้ก็เวลาอยากค่อยค่ำแล้วแหละ ตะเว็นนี่ก็อยากลับไปใหม่แหละ พุ้น สัตว์ใหญ่แถวนี้ก็พอแนมเห็นแต่งัวควายของชาวบ้านเพิ่น ช่วงนี้ก็เป็นฤดูอันการผลิตเนาะ การผลิตข้าวนาปีของเฮา ชาวบ้านเพิ่นก็สิเอางัวเอาควายขึ้นมาปล่อยไว้หลังภู เพราะว่าช่วงนี้มันก็หญ้าก็เริ่มป่งแล้วเนาะ ไปมื้อนี้ก็พุ้นแหละ เลาะขึ้นจ่ายคือเก่าทุกคน เบิ่งตินี่ตะเว็นก็ได้ จักสิค่ำอยู่วางใดแหละ เลาะไปเรื่อยๆทุกคน ไปเบิ่งนำกันบัดนี้ ตอนนี้ก็ค่ำแล้วทุกคนเอ้ย ตอนนี้ก็นายพรานกำลังปีนจ่ายภู ปีนขึ้น ว่าสิไปลัดอยู่จ่ายภูภาคเบื้องนั่นทุกคน ความสูงนี่ก็พอสมควรทุกคนเอ้ย เพื่อสิได้ลัดได้ เพื่อสิได้นั่งห่าง จักสิพ้อหรือบ่แหละ ซ่อมสัตว์เที่ยวก็ได้ เพราะว่าเขตอยู่แถวใกล้ๆนี่ มันบ่ค่อยมีอันพอสัตว์เที่ยวหรือว่าบักเวอย่างกายแถวนี้บ่มีเลยทุกคนเอ้ย แม้แต่ฮอยยังบ่เห็น นายพรานก็สิจำเป็นแหละ ข้ามภูหน่วยนี่ไปภาคภูเบื้องนั่นเนาะ ไปหาเลาะเบิ่งตามจ่ายมันได้ เพื่อว่าเห็นร่องรอยบักเวเที่ยวหรือว่าแมงอังน้ำก็สินั่งดักเลยทุกคนเอ้ย ค่ำแล้ว โอ้ สั่นแท้สั่นว่าผักผู้ก็ได้ อากู โอ้ วิดแล้วทุกคนเอ้ย โอ้ ออกมาฮอดหลังภูแล้วคือจั่งแจ้งหูแจ้งตาแน่ มื้อหนึ่งนี่อยู่จ่ายภูมืดตื้อๆ เลย เหนื่อยหอบเลย แห้งไปเบิดเลย แห้งแล้งไปเบิด เหี่ยวเซาไปเบิดนะ ใบไม้ใบตองก็ได้ ฝนมันบ่ตก ป่าไม้สางผาทุกคน ถ้าว่าฤดูฝนลิ้นนี่กะ หน่อไม้มันเกิดใหม่นะ จำพวกบักเวอนี่สิมาดูดกินหน่อมัน เฮากะสิสามารถลัดได้ง่าย เฉพาะโน่นตัวนี้เนาะ เพราะว่ามันโน่นบ่กว้างปานใดนะ ทางเฮาแนมเบิ่งพื้นที่มันกะโล่งแปน เฮากะสิดักง่ายแน่เขตนี้ นี่กะยังอีกหลายเดือนแหละ เพื่ออันหน่อไม้มันสิเกิดเนาะ โอ้ย เย็นเด้บาดนี้ เฮาขึ้นมาฮอดจุดสูงสุดแล้วทุกคน โอ้ย ลมพัดเย็นสบายเลย พุ้นแหละ นายพรานกะสิลงไปลัดอยู่จ่ายลุ่มพุ้นแหละเนาะ เพราะว่านายพรานเพิ่งปีนขึ้นมาวิดเด้ ผู้ดีค่ำผู้ดีอันนั้นนะ ผู้ดีได้ไต่ตาทุกคน ฟังผู้เบื้องนั้นก็ได้ยินแต่คองัวคอควายชาวบ้านเพิ่น ปูลุงปุงปิงอยู่ ตอนนี้ก็เริ่มสิแนมบ่เห็นหุงแล้วทุกคน นายพรานก็ยังบ่ทันได้อันหม่องนั่งใด บ่ทันได้เห็นซอมสัตว์เที่ยว ไปทางใดก็แห้งแล้งคักแถวนี้ก็ได้ เอ้า สิเลาะไปนี่แหละ เทื่อว่าพ้อเนาะ หมากไฮสุกทุกคน พ้อหมากไฮสุกเลยทุกคน แต่ว่ามันเป็นบ่ดกปานใดเลยทุกคน แต่ก็ยังพอมีสัตว์เข้าอยู่ทุกคน จะเบิ่งร่องรอยนะ ยังแปนไปเบิดอยู่นี่ เป็นร่องรอยของบักเวอแน่ ร่องรอยของหางหนามแน่ นี่ แปนไปอยู่ แปนอยู่ นี่ เป็นแปนนี่ แม่นแหละ แต่ว่าบักไฮนี่ มันยังบ่หลายทุกคนเอ้ย มีดำหน่วยสองหน่วย มันเข้าก็สิบ่ปานใดดอก โอ้ เทิงๆ ก็แปนได้ มันมาเล็มกินบักไฮ เป็นบักไฮใหญ่ได้ อ่ะ จำเป็นแหละทุกคนเอ้ย เฮาสิหาดีกว่านี้ก็บ่ได้ดอก เพราะว่าช่วงฤดูนี้มันก็หายากเนาะ นายพรานก็สิขึ้นนั่งดักอยู่โตนตัวนี้แหละ แต่ว่ายามมื้อเช้านี่ก็ คันสัตว์ใหญ่บ่เข้าก็พอได้ทับเอากระฮอกทุกคน นมัน ตัวนี้ก็ใหญ่พอสมควรอยู่ แต่น่าเสียดายเลยมันเป็นบ่อโดก เป็นบักไฮ่ใหญ่ นี่แหละ นายพรานก็สิขึ้นนั่งโตนนี้เนาะ ขึ้นผูกอู่โตนนี้ สองโตนนี้จองใส่กัน บ่แน่แล้วทุกคนเอ้ย มีลุ้นมื้อแลงนี่ทุกคน ขึ้นมาผูกอู่แล้วแหละทุกคนเอ้ย บัดนี้ก็เหลืออย่างเดียวบัดนี้ มีแต่ว่าเฮาสิรอเวลาเนาะ มาลุ้นกันบัดนี้ว่ามันสิเข้าหรือบ่เข้านะ ในค่ำคืนมื้อนี้ แต่ที่แน่ๆก็ยังพอเห็นอยู่ดอกเนาะ อันร่องรอยที่สัตว์มันเข้ามากินนะเนาะ มีแต่ว่าลุ้นไปนำกันในค่ำคืนมื้อนี้เนาะ มื้อเช้าพู้นแหละ นายพรานก็สิลัดเช้าเมือเลยเนาะ พ้อกันมื้ออื่นเช้าทุกคน ถ้าบ่มีเหตุการณ์อิหยังเนาะ รุ่งเช้าวันใหม่แล้วทุกคน คืนนี้ก็บ่ได้ยินเสียงรหัสอิหยังเนาะ ถือว่ามันบ่เข้าคืนนี้ บักไฮ่มันก็คือว่าแหละ มันใกล้สิเบิดแหละ นายพรานก็สินั่งเบิ่งอีกจักหน่อยเนาะ จักหน่อยนี่ก็ เฮาก็สิค่อยลัดเช้าเมือนะ บ่เข้าทุกคนเอ้ย แม้แต่นกยังบ่เข้าเลย มื้อเช้านี่เห็นกระฮอกแล่นผ่านตัวเดียว บัดนี้กะนายพรานก็สิแก่อู่ลงแต่ห้างเนาะ ย้านว่าทีมงานเฮาถ่าเด้ เพราะว่ามื้อนี้เฮาก็สิพากันออกครัวแล่นต่อนะ ไป ไป บัดนี้ขึ้นทับเฮา เฮ้ย บ่มานแหละทุกคนเอ้ย โชคบ่เข้าข้างในมื้อนี้ หาสัตว์ตัวหนึ่งสิมาย่างกายก็บ่มีเนาะ แนวนี้แหละทุกคนเอ้ย เฮามาหาอยู่หากิน บัดมานก็คือจั่งมานนะแท้ๆเนาะ บัดบ่มานก็เมือมือเปล่าเนาะ โว้ยแหละ ทีมงานก็สิถ่าแล้วแหละป่านนี้ มา เอาไปได้ เอาบ่ บ่มาน บ่มาน บ่ได้ทับมัน ฮะ มันเข้าก่อน มื้อเช้าทับยัง บ่ได้ทับ พ้อแต่แลงวานนี่พุ้น วานนี่หั้นได้ทับบ่ ไผสิทับ บ่ฮู้ บ่อึดแหละ บ่เข้าบ่ บ่ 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 นอนดุนเบิดคืนว่า เออ เสียงปืนนี่ โอ้ ลุ้นเป็นลุ้นได้พ่อใหญ่จ้อยเพิ่นนี่ กินกาแฟซองซองนั่งดุน โอ้ ทีมงานเฮาก็บ่มานเนาะวานนี่เนาะ อ๋อ โอ้ย พ้ออยู่สองตัวแมงกามันเข้าโกนก็เลย แน่ บ่ได้บักเอา มันก็แล้วซาดแล้ว มีหยังแหละแนวอยู่แนวกินเฮา นี่ ใส่ ปูปลาแล้วก็แกงแล่นวานนี่หั่นแหละ เออ นี่เด้ เอ้า ปั่นไปหั่นแหละ เสียจะได้ซะ มากินข้าวบาดนี้ มาบาดนี้ทุกคนกินข้าวเช้ามื้อนี้ ปูปลาและกับของเก่านี่ คือแกงแล่นเนาะ กินข้าวแล้วเฮาก็สิออกล่าต่อเลย บางทีก็ทีมงานเฮาก็สิย้ายทับ เพราะว่าอยู่จุดนี้มันก็ ทีมงานใหญ่เฮาก็คั่วหลายมื้อเลยเด้ จำพวกฮอยบักกอกบักเวอก็บ่ค่อยเห็นนะ เฮาสิย้ายไปพุ้นแหละ ทางด้านตะเวนพุ้นเนาะ หลังจากกินข้าวกินน้ำแล้ว เป็นจั่งใดพันกุ้ง ฮะ กินอูปลากั้งนี่ บ่อยากปานใดแหละ อยากสิกินอันนั้นซอยจุหนังกรอบอีก บ่ปานใดจั่งใด ยาบำรุงหลังๆ เลยนี่ แม่นบ่ แนวเจ้ามัก โอ้ แม่นบ่ เขาให้ไก่ตีกิน แม่น จั่งเขาจะไปให้ไก่บ่ จักแล้ว เฮาละบ่จักเลย อย่าไปจักแล้วยี่เอา หมอเขาว่ากินยาดองเลยไปหาของ โอ้ แค่นั้นเหรอ บ่จักยาดีนะ บัดน้ำเพิงน่ะนะ สูงบ่สูงก็ยังให้กันปีนขึ้น เนาะ ป้าอยู่ใกล้ๆ บ่เอา แนวมันแสบเลยตอน คนนี่มื้ออื่นตกไข่ทิ่มอื่น เออ ยังบ่แดงเลย บ่แดงตกยังดีได้ เหยื่องผ่านอยู่ บ่แห้ง แดดถึง มันขึ้นนะ ผ้ากระเหลื่อมได้ทั้งนั้นคืน ข้าวขี้ตัวนะ ว่าพ้นสิเพิ่มขึ้นทิศนี้ แล้ว มันเบิ่งคือสิโยนตะวันนี่พุ่นเนาะ เฮาไปกลัว บ่แน่แล้วมื้อนี้นี่วะ สิว่าบ่อยากเหลือพุ่นแหละ เออ เบิ่งติขึ้นบ่ติ มันตกแล้วนะ โอ้ ไผก็มากับปลาซิวเนาะ ใหญ่พว ก็เลยไปกบเนาะ มันตกเว้ย หาเปื่อยแล้ว โอ้ย กบหั่น ก็เลยซอยกบตกโบก มันตกโบกหั่น เอากบตกโบกทำได เห็นบ่ เอาหนึ่งเจ็ดมาเฮ็ด เหลือเฟือเนาะ เอ๊ะ มาก้านข่อยนี่มันลบมากขึ้นเหมือน ตัดต่อ โอ้ มันอันนั้น โอเค แนวนี้แหละเนาะ เฮามาหาอยู่หากิน บางครั้งก็หมาน บางครั้งก็สิบ่หมานนะ บัดหมานก็คือไปเก็บเอาทุกคน บัดบ่หมานนี่ไปรอล้มรอตายก็บ่ได้ เอา บัดนี้มาฮอดนี้กัน นายพรานเองก็สิปิดคลิปไว้เพียงเท่านี้แหละเนาะ ไว้พ้อกันใหม่ในคลิปหน้านะ แต่อย่าลืมฝากกดไลค์กดแชร์นะ กดติดตาม เพื่อสิบ่พลาดคลิปใหม่ๆ อีกต่อไปเนาะ สำหรับคลิปนี้ก็สบายดี อันนี้มันหอยไห้